వెల్కమ్ టు శబానా రెసిపీ కోడ్. ఈరోజు మన రెసిపీ మటన్ పులావ్. ముందుగా క్లీన్ చేసుకున్న 1/2 కిలో మటన్ ముక్కలని ఒక కుక్కర్లోకి తీసుకోవాలి. తర్వాత అందులోకి 1/2 స్పూన్ పసుపు, 1 స్పూన్ కారం, 1/2 స్పూన్ ధనియాల పొడి వేసి 1 టేబుల్ స్పూన్ పెరుగు, 1/2 స్పూన్ సాల్ట్, 1/2 గ్లాస్ నీళ్లు, 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేసుకొని బాగా కలుపుకొని మూత పెట్టి స్టవ్ని మీడియం ఫ్లేమ్లో ఉంచి 5 నుంచి 6 విజిల్లు వచ్చేంత వరకు ఉంచాలి. బిర్యానీ తయారీ కోసం 3 ఉల్లిపాయలు, 2 టమాటాలను సన్నగా తరిగి పచ్చిమిర్చిని మధ్యలోకి చీల్చి పెట్టుకోవాలి. కుక్కర్ చల్లారాక మూత తీసి మాంసం ఉడికిందో లేదో గమనించుకోండి. మా ఛానల్ని మొదటిసారిగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేయండి, పక్కనే బెల్ ఐకాన్ ఉంటుంది, ప్రెస్ చేయండి. బిర్యానీ తయారీ కోసం పాత్రను స్టవ్ మీద ఉంచి 4 టేబుల్ స్పూన్ల సన్ఫ్లవర్ ఆయిల్ను యాడ్ చేసుకోవాలి. నూనె వేడెక్కాక చెక్క మొగ్గలను వేసి వేయించాలి. ఇప్పుడు అందులోకి సన్నగా తరిగిన ఉల్లిపాయలను యాడ్ చేసుకోవాలి. ఉల్లిపాయలు తొందరగా వేగడానికి కొంచెం సాల్ట్ని యాడ్ చేసుకోవాలి. స్టవ్ను మీడియం ఫ్లేమ్లో ఉంచి ఉల్లిపాయలు గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించాలి. తర్వాత సన్నగా తరిగిన 4 పచ్చిమిర్చిలను యాడ్ చేసుకొని 3 టేబుల్ స్పూన్ల అల్లం వెల్లుల్లి పేస్ట్ని యాడ్ చేయాలి. అల్లం వెల్లుల్లి పేస్ట్ను పచ్చివాసన పోయేంత వరకు దోరగా వేయించాలి. ఇప్పుడు అందులోకి సన్నగా తరిగిన టమాటాలను యాడ్ చేసుకుని వేయించాలి. తర్వాత తరిగిన పుదీనా, కొత్తిమీరను యాడ్ చేసుకుని టమాటాలు మెత్తయ్యేంత వరకు వేయించాలి. అందులోకి 1 టేబుల్ స్పూన్ పెరుగును యాడ్ చేసుకొని పచ్చివాసన పోయేంత వరకు కలపాలి. ఇప్పుడు అందులోకి ముందుగా ఉడికించుకున్న మటన్ గ్రేవీని యాడ్ చేయాలి. అందులోకి 1/2 స్పూన్ చికెన్ మసాలాను యాడ్ చేసుకొని మసాలా అంతా ముక్కలకు కలిసేలా బాగా కలుపుకొని మూత పెట్టి స్టవ్ను మీడియం ఫ్లేమ్లో ఉంచి 5 నిమిషాల పాటు ఉడకనివ్వాలి. 5 నిమిషాల తర్వాత మూత తీసి ఒకసారి బాగా కలుపుకొని 1 గ్లాస్ వాటర్ని యాడ్ చేయాలి. అందులో ఉన్న మటన్ ముక్కలని వేరుగా ఒక బౌల్లోకి తీసి పెట్టుకోవాలి. 1 గ్లాస్ బియ్యానికి 2 గ్లాసుల నీటిని చెప్పున 750 గ్రాముల బియ్యానికి ఎంత నీళ్లు సరిపోతుందో గ్లాస్ మినహాయించి మిగతా నీళ్లను కలుపుకోవాలి. సరిపడా సాల్ట్ వేసి స్టవ్ను హై ఫ్లేమ్లో ఉంచి మూత పెట్టి ఎసరు వచ్చేంత వరకు ఉంచాలి. తర్వాత మూత తీసి స్టవ్ని లో ఫ్లేమ్లో ఉంచి ముందుగా క్లీన్ చేసి పెట్టుకున్న 750 గ్రాముల బియ్యాన్ని యాడ్ చేసుకోవాలి. ఇప్పుడు ఒకసారి బాగా కలుపుకొని మూత పెట్టి స్టవ్ను హై ఫ్లేమ్లో ఉంచి 5 నిమిషాల పాటు ఉడకనివ్వాలి. 5 నిమిషాల తర్వాత మూత తీసి ఒకసారి బాగా కలుపుకొని స్టవ్ని లో ఫ్లేమ్లో ఉంచి మరో 5 నిమిషాల పాటు మూత పెట్టి ఉడకనివ్వాలి. తర్వాత అందులోకి 1 స్పూన్ నిమ్మరసాన్ని యాడ్ చేసుకొని ముందుగా తీసి పెట్టుకున్న మటన్ ముక్కలను కూడా యాడ్ చేసుకోవాలి. ఇప్పుడు ఒకసారి బాగా కలుపుకొని స్టవ్ని లో ఫ్లేమ్లోనే ఉంచి 10 నిమిషాల పాటు మూత పెట్టి దమ్ పట్టనివ్వాలి. తర్వాత మూత తీసి వీడియోలో చూపిన విధంగా బియ్యం ఉడికినట్లయితే స్టవ్ ఆఫ్ చేసుకొని వేడివేడిగా సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. మా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ ద్వారా నాకు తెలియజేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోల కోసం మా ఛానల్ని ఫాలో అవ్వండి. థ్యాంక్ యూ ఫర్ వాచింగ్.